హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నేను చూపించబోయే రెసిపీ కొత్తిమీర చికెన్ ఫ్రై. కావలసిన పదార్థాలు: ఫస్ట్ చికెన్ 1/2 కిలో తీసుకున్నాను, జీరా పౌడర్ 1 స్పూన్, కొత్తిమీర కరివేపాకు, చికెన్ మసాలా 1 స్పూన్, మిరియాల పొడి 1 స్పూన్, అల్లం వెల్లుల్లిపాయ పేస్ట్ 2 స్పూన్స్, కారం తగినంత, ఉప్పు తగినంత, కొత్తిమీరని 2 కట్టలు తీసుకున్నాను, ఒక టమాటా తీసుకొని దాన్ని గ్రైండ్ చేసి పెట్టుకున్నాను, ఆనియన్ పేస్ట్, మసాలా దినుసులండి. ఆయిల్లో మసాలా దినుసులు వేసుకొని వేయించుకుందాం. అందులో ఆనియన్ పేస్ట్ కూడా యాడ్ చేస్తున్నాను. కొంచెం పసుపు వేసుకొని మిక్స్ చేసుకుంటున్నాను. పచ్చివాసన పోయే వరకు వేయించుకోవాలి ఆనియన్ని. కొంచెం సాల్ట్ యాడ్ చేసుకొని కలుపుకుందాం. ఇప్పుడు ఒక 1 మినిట్ మూత పెట్టుకొని వేయించుదాం. వేగిపోయిందండి ఆనియన్ పేస్ట్. ఇందులో అల్లం వెల్లుల్లిపాయ పేస్ట్ యాడ్ చేస్తున్నాను. అది కూడా వేగిపోయిందండి. చికెన్ యాడ్ చేద్దాం అందులో. ఇప్పుడు చికెన్ని బాగా కలుపుకోవాలి. కలుపుకొని మూత పెట్టుకొని ఒక 3-4 మినిట్స్ ఉంచుకోవాలండి. అలా ఆ వాటర్ అంతా పోయే వరకు చికెన్ని వేయించుకోవాలి. ఇప్పుడు మనం ముందుగా గ్రైండ్ చేసి పెట్టుకున్న పేస్ట్ని యాడ్ చేసుకుందాం, కొత్తిమీర పేస్ట్ని. బాగా కలుపుకోవాలి చికెను ఈ పేస్ట్ కలిసే విధంగా. కొంచెం సాల్ట్ యాడ్ చేస్తున్నాను. సాల్ట్ యాడ్ చేసి మూత పెట్టుకొని ఒక 5 మినిట్స్ వేయించుకోవాలి. ఫైవ్ మినిట్స్ అయిపోయిందండి. అందులో మసాలాలు ఒక్కొక్కటి యాడ్ చేద్దాం. కారం, చికెన్ మసాలా, పెప్పర్, ధనియాల పొడి, జీలకర్ర పొడి, వీటన్నింటిని చక్కగా మిక్స్ చేసుకొని ఫ్రై చేసుకుందాం. ఈ రెసిపీ ట్రై చేయండి, చాలా బాగుంటుంది. ఇదంతా కలుపుకొని ఇప్పుడు మూత పెట్టుకొని ఇంకొక 5 మినిట్స్ వేయించుకోవాలి. ఆయిల్ పైకి వచ్చిందండి, వేగుతుంది, దగ్గరకు వచ్చి పడినట్టే. ఎంత ఫ్రై అయితే అంత టేస్ట్ ఉంటుందండి. ఈ విధంగా ఫ్రై చేసుకొని ఈ
ఫ్రై అండ్ రసంలో చాలా బాగుంటుందండి, ట్రై చేయండి. రెడీ అయిపోయిందండి. ఇప్పుడు కరివేపాకు, కొత్తిమీర వేసుకుందాం. వేసుకొని ఒకసారి మిక్స్ చేద్దాం. రెడీ అయిపోయిందండి, బౌల్లోకి తీసుకుందాం.